자, 오늘은 물풀과 액티베이터로 클리어 슬라임을 만들어 볼 거예요. 일단은 통을 준비해 주세요. 일단은 섞을것도 준비해 주세요. 섞을 건 이걸로 하겠습니다. 일단은 물풀은 여기를 따서 여기 이렇게 무슨 뚜껑 같은 게 있는데 이걸 따야 돼요. 따고 이렇게 따져라. 됐다. 내려놓고 여기다가 물풀을 넣어줄게요. 물풀은 대충 이 정도만 넣고 뚜껑을 닫고, 그리고 일단 여기에다가 물을 넣어야 되는데 일단 물을 가지고 오겠습니다. 자, 물을 가지고 왔습니다. 여기다가 물을 좀 섞어줄게요. 물은 살짝만, 됐다. 이 정도만 넣고 일단 한번 섞어줄게요. 이렇게 섞어요. 섞어. 그리고 여기에 액티베이터를 일단 이 정도만 넣어줄게요. 뭉치기 시작한다. 섞어. 띠용. 일단 이거를 여기다가 물풀을 조금만 더 섞어줄게요. 물풀을 너무 조금씩 넣어. 안되겠어. 뚜껑 켜. 오케이. 뚜껑을 열어서 여기다가 물풀을 조금 넣고 여기다가 물을 조금 더 넣고 섞어줄게요. 액티베이터를 너무 많이 넣나? 아니다. 적당하네. 막 섞어줄게요. 이렇게 넣어서 섞어줄게요. 이렇게 해주시면 일단은 대충은 된 것 같은데, 되긴 된 것 같은데, 된 건가? 모르겠다. 액티베이터 너무 많이 넣었나 보다. 에이, 이건 망친 것 같다. 이건 잠깐 여기다 놔놓고 다시 만들어야겠다. 일단 다시 만들겠습니다. 물풀이 많이 남았어요. 여기다가 물풀을 넣어주고, 됐다. 그리고 물풀보다 물을 조금만 덜 넣어줄게요. 살짝만 덜, 이 정도만. 섞어. 섞고, 이 정도가 됐으면 여기다가 조금만, 됐다. 이제 이만큼만 넣고 섞어줄게요. 조금씩 뭉치기 시작했다. 이렇게 좀 더 넣어줄게요. 이 정도. 오케이. 섞어. 되는 건가?
잠깐만. 아까 만든 게 살짝 이게 너무 잘 끊어진다. 오. 살짝 젤리 괴물 같다고 해야 되나? 느낌이 뭔가 신기해요. 일단 섞는 계속 섞겠습니다. 섞어. 될 때까지 섞어요. 섞어. 되는 건가요? 엥? 뭐지? 잠깐만요. 이거 아까 만들었던 거 여기다 이거 살짝 부어볼게요. 이거를 살짝 이렇게 부어서 한번 섞어보겠습니다. 이게 도대체 뭐야? 긴급 상황 액티베이터. 긴급 상황. 됐다. 된 것 같은데? 아까랑 그대로네. 그래도 손에 그렇게 많이 묻지는 않아요. 바닥을 이렇게 최대한 깨끗하게. 이제 잘 안 묻는다. 응? 된 것 같은데? 이건 뭐지? 이게 뭐지? 살짝 이게 살짝 젤리 괴물 같기도 하고 여기가 다 손에 만져도 이게 묻지는 않아요. 이게 클리어 슬라임인가? 방송 사고인가? 모르겠다. 실패작. 지금까지 오늘이었고요. 구독과 좋아요. 그럼 안녕.